একটানা মেঘ আর উজান থাকি লামিয়া আওয়া পানির কারণে সিলেটর ছয় উপজেলার লামাসাইড ভাসি গেছে। পানির কারণে ঘরো বন্দি অই রইছইন লাখ লাখ মানুষ। বাড়ির উঠানো পানি উঠি যাওয়ায় ফালা গরু, ছাগল, মুরগ অতা লইয়া মানুষ পড়ছইন চরম বিপদো। পানিত বুড়ি যাওয়া কয়েক উপজেলার লগে জেলা সদরর রাস্তাও আপাতত বন্ধ অই গেছে। রইববার মেঘ কম অইলেও উজান থাকি লামিয়া আওয়া পানির কারণে সুরমা আর কুশিয়ারা গাং ভরাত আছিল, যে কারণে নয়া করি নানান এলাকাত বন্যা অওয়ার খবর পাওয়া গেছে। সারি, গোয়াইন, ধলাই, সুরমা আর কুশিয়ারা ডাইক ভাঙ্গিয়া যেতা উপজেলার নানান এলাকাত পানি হামাইছে, ইগুন অইলো সিলেট সদর, জকিগঞ্জ, কোম্পানীগঞ্জ, গোয়াইনঘাট, জৈন্তা আর কানাইঘাট। কুনুখানো ভাঙ্গিয়া গাঙ্গর পানি হামার, কুনুখানো ফার ভরিয়া পানি হামার ঘরবাড়িন্ত। জেলার হকল গাঙ্গর পানি বিপদ সীমার উফরেদি মারের করি কইছে পানি উন্নয়ন বোর্ডে। খবর লইয়া জানা গেছে, সিলেটর সদর উপজেলার টুকরবাজার ইউনিয়নর বর্তমান যেটা সিটি কর্পোরেশনর 39 নম্বর ওয়ার্ড ফিরপুর এলাকার সুরমা গাঙ্গর ডাইক ভাঙ্গিয়া শুক্রবার থাকি পানি হামানি আরম্ভ অইছে। পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনের হুকুমে সিটি কর্পোরেশনে বান দিয়া পানি হামানি বন্ধ করলেও একটানা মেঘর কারণে হিরবার পানি হামানি আরম্ভ অইছে। এর লগে সুরমা গাঙ্গর পানি বাড়ায় গাঙ্গর কান্দা কাছার এলাকা অকল পানিয়ে বুড়ি গেছে। পানি উন্নয়ন বোর্ডর অফিসার অকলে কইছইন, সিলেটো গেছে কয়েক দিনর একটানা মেঘর লগে আইয়া হামার উজান থাকি লামিয়া আওয়া পানি। ইন্ডিয়ার মেঘালয়, ত্রিপুরা আর আসাম রাজ্যর নানান জাগাত একটানা মেঘ দের, যে কারণে দেশর উত্তর পূব সাইডর গাঙ্গ অকলো পানি খুব জলদি বাড়ের। রইববার হিলান মেঘ না অইলেও উজান থাকি আওয়া পানির কারণে গাং ভরতেও আছিল। জৈন্তার নিজপাট আর সদর ইউনিয়নর বাক্কা কয়েকটা গাঁওত পানি হামাইছে। ইতা গাঁওর মানুষ অকল ঘরো আটকা পড়ছইন। ইতা গাঁওর লগে উপজেলা সদরর সড়ক পথ বন্ধ অই গেছে। পানিত বুড়ি গেছে খেতর জমিন। কানাইঘাটর সুরমা গাঙ্গর খুব হুতর কারণে উপজেলার লক্ষ্মীপ্রসাদ পশ্চিম ইউনিয়নর কুয়রগড়ি ডাইকো ফাটা দেখা দিছে। উপজেলার লক্ষ্মীপ্রসাদ পশ্চিম, বড়চতুল, লক্ষ্মীপ্রসাদ পূব, সাতবাক, কানাইঘাট সদর, দিঘিরপাড় পূব আর দক্ষিণ বাণীগ্রাম ইউনিয়নর বউত এলাকা আর রাস্তাঘাট অখন পানির নিচে। কানাইঘাট বাজারো পানি উঠছে কোমর পর্যন্ত। কানাইঘাট চতুল দরবর সড়ক, কানাইঘাট গাছবাড়ি গাজী বুরহানুদ্দিন সড়ক, কানাইঘাট চুরাইঘাট সড়ক আর কানাইঘাট শাহবাগ জকিগঞ্জ সড়কর নানান এলাকাত বন্যা অই যাওয়ায় সিলেট টাউনর লগে যোগাযোগ বন্ধ অই গেছে। গোয়াইনঘাট রাধানগর সড়ক, গোয়াইনঘাট সোনারহাট সড়কর নানান জাগা বুড়ি যাওয়ায় সড়ক যোগাযোগ বন্ধ অই রইছে। জকিগঞ্জ উপজেলার বারোয়াল, মানিকপুর আর কাজলশাহ ইউনিয়নর নানান এলাকাত সুরমা কুশিয়ারা গাঙ্গর ডাইক ভাঙ্গিয়া আর ভরিয়া পানি গাঁওয়েদি হামার। পানি লামার সুবিধা না থাকায় বুড়ি গেছে পৌরসভার জকিগঞ্জ main post office, livestock office, Zakiganj সিনিয়র ফাজিল মাদ্রাসা সহকারে নানান স্কুল, কলেজ, শিক্ষা প্রতিষ্ঠান, বাড়িঘর আর রাস্তাঘাট। কোম্পানীগঞ্জ উপজেলারও লামাসাইডো পানি হামাইছে। হাজার হাজার মানুষ পানিত আটকা পড়ছইন। সিলেট আবহাওয়া অফিসর সিনিয়র অফিসার সাইদ আহমদ চৌধুরী কইছইন, সিলেটো মে মাসর 18 তারিখ পর্যন্ত মেঘ দেওয়ার সম্ভাবনা আছে। ই সময় রাইত বেশি মেঘ অইবো।